Every night I try to love, but your heart is made of stone. All my tears, they fall like rain, yet you leave me here alone. I give you all I have inside. You pretend it's all pretend. Your empty eyes, they break me down. Will this torment never end? Endless pain, it's all I know. Hurt me more or let me go. In this game, my heart will lose. Change your ways or set me loose. Cold nights and colder days, living in the shadow space. It's never find a light. 자기 너무 우울하다고 잘 나갔는데 양상 어머 사진 이상이었대. 기본 카메라로. 트러플 냄새 미쳤어. 이거 자를까? 네 자르세요. 붉게 나오는 거죠? 맞아요. 근데 얘라는 말씀이시죠? 맞아요. 이 모드랑 뭐 똑같은데 이 머신은 약간 다른 거. 한색으로 해. 이게 비싼 거. 똑같은 형제지간이에요. 한식으로 해가 동생네 집. 형 비싼 거. 제가 더 비싼 거. 10만 원인가 더 비싸죠. 제가 40 얼마 했던 것 같아. 얘가 훨씬 예뻐. 그게 블룸이잖아. 근데 이게 깔끔하긴 한데. 그리고 여기서 요리를 하다가 근데 인덕션 옆에 있어야지. 인덕션이 다 이거. 그래도 비가 나을 것 같은데? 없으면 더 넓어 보여야 되는데 왜? 그니까. 근데 원래 짐이 없으면 좁잖아. 좁아 보이잖아. 되게 깨끗하다. 뭐 없어도. 이렇게 네. 그래서 여기 조명 들어가고 네. 뭐 침대 위치 있으면 침대 옆에 콘센트 만들어 맞아요. 하나씩 하고. 콘센트하고 스위치하고 이렇게 들고 이렇게 높이는 제가 계산해서 말씀드릴게요. 알려주시고. 네. 여기까지 꺾이는 면은 두 배. 네. 그렇게 잡아주면 그러면은 판넬을 여기까지 하고 여기는 도배 이렇게 발라요? 판넬 여기까지 끊고? 그렇지. 여기는 두 배야. 네. 여기는 두 배고 응. 여기 도배. 네. 도배. 도배. 응. 응. 여기서 딱 선이 아 여기서 그- 도배 태우는 걸로 이렇게 판넬 쪽으로.
아닌가? 그쵸. 그쵸. 아니면 그냥 여기는 이걸로 할까요? 그냥 무문선 하지 말고 이걸로 하는 게 제일 깔끔하죠. 앞쪽으로요? 네, 그냥 이 상태로. 응. 요거보다 좀 더 진한 톤이 요거고. 근데 이런 톤이랑 비교해보면 확실히 오니도 있어, 오니. 와, 맛있겠다. 맛있겠다. 너무 맛있겠는데? 고등어도 있다. 제가 시켜 먹으면 되겠다. 그래. 맛있다, 맛있다. 너무 맛있네. 고등어 너무 맛있는데? 나만 먹어. 아, 네네네. 어디에 시선을 두느냐에 따라 다른 네, 거죠. 네. 여기서 보느냐, 네. 저기서 보느냐. 근데 이게 더 나, 이 지금 이 모습이 더 상태요. 나아요. 그렇게 하겠습니다. 여기는 다음한 식색이 정수기. 정수기. 네. 이미 서지 3개가 나와 있으니까 얘는 그냥 전기를 두면 되고 네. 얘는 마감을 하면 되고 네, 막아버리면 네. 되고 얘는 얘가 인덕션이니까 인덕션용 전기 단독 배선이 네네 네. 좀 살려주셔야 돼요. 네 여기는 인덕션으로 해놓 아, 6,700, 6,500. 619. 이건 침대에 넣을 거. 3구 하나 들어가는 건 얘로 하고 이렇게. 네, 바로 나가. 그걸 이 판에다 하고. 629 5개는 얘 판에 이거 들어가는 거. 한 얘인데 개만. 근데 이거랑 3구가 이건데 바꿀 수 있어 이거. 아 없는 걸로? 어. 아 오케이. 그럼 이거에 아니야? 깔끔해. 그렇네. 깔끔하네. 요 돌이 사이즈가 있는데